އައްސަލާމު ޢަލައިކުމް. މީ އަހަރެން މީ އީބައިކު ބެޓެރި ބަގީ އަނެއް މުއްގަނޑު ޓެސްޓު ކުރަން ވެގެން ހަދާފައި ކުރީގެ ހެދި އެއްޗެއް. މީތި ޝެއާ ކޮށްފަ އިންނަން މީގެ ވީޑިއޯ. ދެން މިހާރު މީއްޗަށް އަހަރެން މިއުޅެނީ އަނެއްކާވެސް ބަދަލެއް ގެންނަން ވެގެން. އެއީ މުއްގަނޑު ޓެސްޓު ކުރާއިރު 100% ޔަގީންކަން ވާހަކައަކީ ބަގީގެ ވެރިމީހާ ނޫނީ ބެޓެރި ބައިކުގެ ވެރިމީހާ މުއްގަނޑުކަން މައްސަލައަކީ 100% ޔަގީންކަން އަދިއެއް ނެތް ދެވޭކަށް. މިހާރު އެހެންވެގެން މިހާރު މިއަށް ބައެއް އިތުރު ކުރަން ވެގެން މިއުޅެނީ. މިހާރު މީގެން ބެޓެރި ބައިކު ނޫނީ ބަގީ ދުއްވާލެވޭ ގޮތަށް މުއްގަނޑު ހަލާކުވެއްޖިއްޔާ ޓެސްޓު ކުރާއިރު، އޭރުން އަހަރެންނަށް ޔަގީންކަން ދެވޭނެ މުއްގަނޑުކަން ފެއިލްވެފަ ހުރީ. މިހާރު ދެން އަހަރެން ހަދާނެ މި ޑިޒައިނަށް ހަދާނެ. މިހާރު ބޭނުންވާ އެއްޗެހި މި މާގިނަ އެއްޗެއްސެއް ބޭނުމެއް ނުވޭ މީތި ހަދާކަށް. 547ގެ ޓްރާންސިސްޓާ ދޭތި ބޭނުންވާނެ. ދެން 1.5K އޯމްސްގެ ދެ ރެސިސްޓަރ ބޭނުންވާނެ. ދެން އަހަރެން ބޭނުން ކުރާނީ 50K އޯމްސްގެ ވޭރިއަބަލް ރެސިސްޓަރެއް. ދެން ބޭނުން ކުރާ 390 އޯމްސްގެ ރެސިސްޓަރެއް. މީ ބޭނުން ކުރާނީ. ދެން މިހާރު މީތީގަ މިހާރު ދެން މިހެން އަނބުރާލީމަ އޭރުން ޖެކު އީބައިކަށް ނޫނީ ބެޓެރި އަނެއް ބަގީއަށް ޖަހާފަ. ދެން މީގެން ވޯލްޓޭޖް ދައްކާނެ. ދެން މުއްގަނޑު އަނބުރާލީމަ މި ސިގުނަލް ބޮކި ދިއްލޭނެ. ދެން މި މިހާރު އިތުރު ކުރާ ބައި، ބައި އިތުރު ކުރީމަ އޭރުން ދުއްވާލެވޭނެ. އެހެން މަސައްކަތް ސްޓާޓް މި ކުރީ. މިހާރު މިއޮތީ ނިމިފަ. ދެން ޓެސްޓު ކުރަން ވެގެން ބައިސްކަލަށް ގުޅާލަން. މިހާރު އޮތީ އޮންކޮށްލާފަ. މިހާރު މިހާރު އެ އަނބުރާލެވެނީ މީގެން. ދެން މިހާރު މީތި ދެން މުއްގަނޑު ޓެސްޓް ކުރުނު ބައި މިހާރު މި ނިމުނީ. ދެން ކުރިއަށް އޮތް ތަނުގަ އަހަރެން މި ވިސްނަނީ މުޅި ސެޓަޕް އެއްކޮށް ހަދަން. އެއީ ކޮންޓްރޯލް މައްސަލައެއް ދިމާވެ ހުރިޔާ ކޮންޓްރޯލް އެހެން ވަގުތީ ގޮތުން ވަގުތީ ކޮންޓްރޯލެއް ހަދަން. ދެން އިންނާނެ ފުރޮޅު މައްސަލަ ވެސް ހަމަ މުޅި ސެޓަޕް އެއްކޮށް ހެދޭތޯ ދެން މަސައްކަތް ދެން ކުރާނެ. ފަހަރަކު ބައެއް ހަދަމުން ހަދަމުން ދާނެ. އެގޮތަށް ދެން އަހަރެން މިހާރު ވިސްނުން މި ގެންގުޅެނީ. މިހެން މި ބުނީ މީ އަހަރެންނަށް މަސައްކަތް ހަވާލު ކުރާ މީހާ މިހާރު މިސާލަކަށް ބަގީ ހަދަން ވިޔަސް އަހަރެން ބޭނުންވަނީ ވާހަކަ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ އޭނަ އޭތި ހަދާދޭން. ދެން ވާހަކަޔަކީ އޭނަ މިހާރު ބަގީ ހަދަން އަހަރެންނަށް މަސައްކަތް ހަވާލު ކުރާ މީހާގެ ވަރަށް ބޮޑު އުއްމީދެއް ދޯ އެ އަހަންނަށް ވާނޭ ނުވާނޭ ބުނުން. އޭނަވެސް ބޭނުމެއް ނުވޭ ދޯ ނުވާނޭ ބުނާކަށް. އެކަމު ބައެއް ފަހަރުތައް އަހަރުމެންވެސް އެބަ ބުނަންޖެހޭ ދޯ ނުވާނޭ ނެތޭ ވާހަކަ. އެހެންވީމަ މިހާރު މުޅި ސެޓަޕް އެއްކޮށް އަހަރެން މި ވިސްނަނީ ފަހަރަކު ބައިން ހަދަމުން ހަދަމުން ދާ ގޮތަށް ޓެސްޓު ކުރެވޭ ގޮތަށް. އެއީ ކޮންޓްރޯލް މައްސަލަ ދިމާވެ ހުރިއްޔާ ކޮންޓްރޯލް މައްސަލަ އަނެއް އިތުރު މާ ކުޑަ ވަގުތުކޮޅެއްގަ މިހާރު ކޮންޓްރޯލް ކުރާ ގޮތަށް ބައެއް ހެދިދާނެ އަހަރުމެންނަށް. ދެން ފުރޮޅު މައްސަލަ ހުރިއްޔާ އިތުރު ފުރޮޅެއް ހަދައިގެން ސެންސަރާ އެއްޗެހި އަޅުވައިގެން ކުޑަކުޑަ ފުރޮޅެއް ހެދިދާނެ. އޭރުން ވާހަކަޔަކީ ތަންކޮޅެއް އަވަސްވާނެ މައްސަލަ ހޯދަން. އެހެންވީމަ އަހަރެން މި ބުނީ. ދެން މުސްތަގުބަލަށް އަހަރެން މި ވިސްނަނީ ފަހަރަކު ބައެއް ހަދަމުން ދާ ގޮތަށް. މިވަގުތު މުއްގަނޑު ޓެސްޓު ކުރާ ބައި މި ޔަގީންވީ. މިހާރު އަހަރެންނަށް ދެވޭނެ މަސައްކަތް ހަވާލު ކުރާ މީހާ 100% ޔަގީންކަން.